엄청 뜬다. 와, 겨울이 아주 끝내주네. 여긴 여러분 안녕하세요. 소피낚시 소피입니다. 소리가 들릴지 모르겠네. 지금 여기 전주천에 꺽지낚시 왔어요. 꺽지낚시 왔는데 쏘가리도 사는 곳이라 쏘가리도 지금 나오고 있거든요. 쏘가리는 뭐 그냥 보내주니까 오해하지 마시고요. 왔어. 힘들어. 드랙을 좀 더 풀자. 꺽지가 왔어요. 이상한 소리네. 와우, 크다. 안 빠져. 왔다. 왜 바보같이 웃음소리 내지? 꺽지. 아야, 아파. 빨다. 내려가 되나? 아야. 이거 뭐야? 또 아이고, 손님 고기로 쏘가리가 나왔네요. 아이고, 미안해. 알았어, 부르줄게. 어떡해. 귀여워. 예쁜 쏘가리. 이거 꺽지랑 입질 아닌데? 오, 이거 뭐야? 꺽지가 이렇게 힘쓸 리가 없어. 그렇지. 이거 쏘가리인데. 와우, 예쁜 쏘가리. 아이고, 미안해. 화났어. 입을 벌려. 화나서 입을 안 벌린다. 미안해요. 입을 좀 벌리세요. 먹겠습니다. 추워.